สวัสดีครับ มื้อนี้หมอรวยมีแนวทางของเอฟซีคนฝันแม่นนะครับ เพิ่นมาแบ่งปันความฝันให้หมอรวยเนาะ พอดีเพิ่นฝันเกี่ยวกับหมอรวย เกี่ยวกับรถหมอรวยนะครับ ฝันรถจมลงน้ำ ฝันแบบใด ได้เลขตัวใด ก็ลองไปติดตามความฝันของเอฟซีคนฝันแม่นนะครับ เพิ่นว่าเลขเพิ่นเข้าประจำทั้งสามตัว สองตัว ทั้งเลขหลายตัวเลขนะครับ ลองไปฟังจากปากเพิ่นชัดๆ นะครับ เพิ่นเป็นคนฝันแม่นแบบใด ไปติดตามกันเลยครับ คือหนึ่งมื้อวานนี่ฝันมื้อวานนี่ถืกลาวสตาร์แล้วก็กาน้อยกาชาด จะมักเป็นคนฝันเห็นเลขเป็นตัว ว้าย ทุกมันดีครับ มื้อวานนี่เห็นเลข 2290 แล้วก็ไปซื้อลาวสตาร์ 26 29 เนาะ มันออกมื้อวานเนี่ย ครับผม แล้วก็มาลาวพัฒน์ ลาวพัฒน์ก็ถืก 60 เพราะว่ากัน 6 กัน 9 น่ะ แล้วก็ถืก มีคนเอาเงินให้ 50 บาท เฮาก็ไปถืกไอ้อิหยังก็ ฮานอยกาชาด มันออก 50 นะ ครับผม แต่ว่าฝันตัวนี้น่ะ ฝันเห็นแม่นี่ งวดนี่ฝันติดๆๆ กันเลย สงสัยมันจะมา แล้วมันแปลกมาก เป็นรถเก๋งสีแดงที่ตกลงไปในน้ำ พุ่งอย่างแรงเลย ในฝันนั่น เนี่ย นั่งข้างหน้ากับหมอรวยเด้ รถเก๋งสีแดงบ่ครับ แม่บอกว่า รถเก๋งสีแดง มันบ่รถหมอรวยเด้อติ เอาบ่ เออ รถหมอรวยกับเก๋งสีแดงเด้อ แต่ว่าในความฝันน่ะ คือจั่งแปลก มันบอกแค่คร่าวๆ เนาะ ในความฝันน่ะ คือหมอรวยไปเอารถไปรับ เพราะว่าแม่น่ะย่างบ่ได้ ในความเป็นจริงลาวก็ป่วยติดเตียงอยู่ 3 ปี ลาวเสียแล้ว ครับผม แล้วทีนี้ลาวแบบขี้แตกน่ะแหม เจ้าของก็เลยย้านเหม็น ก็เลยเอามาใส่ เหม็นในรถในหยังเต็มเลยเด้ หมายถึงอุจจาระลาวบ่ครับ แม่นจ้ะ ลาวถ่ายน่ะ ถ่าย ปกติลาวก็ถ่ายจั่งซั้นอยู่แล้ว คนป่วยถ่ายแบบท้องเสียท้องหยังซี้แหม ครับ แล้วก็เลยว่า แต่ว่าในความฝันน่ะ นั่งหน้า ฝันว่า เคยฝันจั่งซี้ ลองเล่าฝันใหม่นะครับ ฝันแบบใดก่อน ฝันว่าหมอรวยมารับ ครับ มารับบ่มีรถ ก็เลยหมอรวยน่ะมารับ แล้วก็เลยอุ้มแม่ไปนั่งไว้ข้างหลังรถ อันนี้นั่งข้างหน้ากับหมอรวย ครับผม ขับรถไปอย่างแรง แต่ว่าในความฝันของเจ้าของน่ะ เอาผ้าถุงที่แม่ขี้ถ่ายน่ะ เอามาใส่เอง ครับ แล้วนั่งไป ขับรถไป คุยไป หมอรวยน่ะเอามือมาจับขา แม่บอกว่า จีบเอาเลย จีบเอาเลย ประมาณนี้นะ ครับ ก็เลยว่า เอ้า ย้านคนเห็นจั่งซี้นะ เพราะว่าเหมือนแบบว่าเราเป็นเพื่อนกัน รู้จักกัน ติดตามในเฟซบุ๊ก แล้วจะมา ครับ จะมาชอบกันได้จั่งใด เฮาก็เอาแบบผ้าถุงปิดมือไว้ บ่ให้เห็นหั้นน่ะ ครับ แล้วทีนี้ขับรถไปอย่างแรง แล้วมันมีน้ำที่แบบว่าอยู่ถนนคล้ายๆ น้ำท่วมน่ะ หมอรวยว่าไปได้ ไปได้ ก็เลยขับไป รถมันเลยพุ่งตกลงไป จมน้ำไปเลย แล้วทีนี้ก็เลยเอามือนี่คว้าหมอรวยขึ้น หมอรวยว่าบ่ต้อง บ่ต้อง ไปเอาแม่ ก็เลยว่า ก็เลยไปโยมพยุงเอาแม่ แต่ว่าน้ำมันลึก มันก็เลยแบบบ่จมนะ ครับ แล้วก็มีคนมาซอย แต่ว่าหมอรวยนั่นก็มีคนมาซอยคือกัน แต่ว่ารถนั่นหายไปเลยเด้ นั่นแหละ ความฝันมีแค่นั้น ครับ โอ้ แสดงฝันดีเด้อนะ ครับผม ฝันดีจ้ะ ฝันดี แต่ว่าช่วงนี้ถืกเลขดู ถืกเลขสี่ตัวก็ถืกเด้ เลขลาวสี่ตัวยังก็ถืก โอ้ย สิบ่ได้ แม่น สิบ่ได้ขอเลขนำเทื่องานนี่ เดี๋ยวอ่านเบิ่งความฝันแล้วก็ ครับ เล่าก็ได้ แต่ว่าให้เว้าในคลิปคือสิบ่กล้าดอกจ้ะ แต่อย่างนั้นก็ แต่ว่าคุณแม่อายุเท่าไหร่ครับ คุณแม่ คุณแม่ตอนเสียอายุ 71 ปี ครับผม 71 ปี เพราะ 71 เพราะวันที่ 1 มีนา 2566 มื้อเลขออกแล้วบอกเลขสามตัวพุ้นเด้อ ถืกบ่ครับ มันออก 652 หรือ 625 นี่แหละ ไปเสิร์ชเบิ่งเลย 1 มีนา แล้วเสีย 5 โมง เลขออกแล้ว เลขออกแล้วมื้อ แต่เราบอกตอนเช้าๆ อะนะ ครับผม 10 โมง 11 โมง แต่ว่าเลขออกวันที่ 1 วันที่ 10 มื้อนี่เราเสียน่ะ ครับ เออ แต่ว่า ที่เจ็บคอมัน ได้จักทะเบียนรถหมอรวยป่ะครับ บ่รู้จักทะเบียนรถหมอรวยจ้ะ 5171 อยากรู้จักอยู่ อันใดก็ 5171 ครับ อ๋อ ดี 5171 โอ้ย ผมซื้อไว้ ผมซื้อแล้วเด้ลอตเตอรี่ไว้ ซื้อ เหรอ ครับผม แต่สิแสดงว่าเป็นโชคอยู่นำรถหมอรวยเด้เนี่ย ส่วนใหญ่ที่หมอรวยสัมภาษณ์มา รถฝันว่ารถตกน้ำเนี่ย ออกเกือบทุกคันครับ แล้วรถหายไปกับน้ำ ทางนี้ยังเอามือควาด หลังจากที่เอาแม่ขึ้นมาในฝั่งน่ะ ครับ คนมาซอย เอามือคว้าในรถ แต่ว่าคล้ายๆ โดนซากรถอยู่ แต่ว่ามันบ่เห็นน่ะนะ นั่นแหละครับ แต่เก่านี่ แล้วมันตรง ตรงกับอายุแม่เนาะ โอ้ มันตรงกับอายุแม่เลย ครับ แล้วหมอรวยก็ ตรงกับอายุ หมอรวยไปทำบุญ แม่เลย ว่าหั่นเนาะ ไปทำบุญอยู่ไอ้อำนาจ อยู่อันนี้ล่ะ ครูบาอาจารย์เพิ่นก็มาหาเด้ เพิ่นสุเทียเพิ่นก็บ่เคยเว้าหยังจักเทื่อ เพิ่นเลยมาตบทะเบียนรถ ตบรถเติมเติมเติมอยู่ โชค เฮงเฮงเฮงรวยรวยรวยว่ะ ปกติหลวงปู่ลาวสิบ่เฮ็ดจังซี่เทื่อนะ อันนี้ความเป็นจริงบ่ ครับ เรื่องจริงครับ บ่ได้ฝัน เรื่องจริงครับ คือปกติไปไหว้ปู่ ปู่ก็ เลข ปู่ก็บ่เคยเฮ็ดจังซี่เทื่อนะ บ่แม่นเพิ่นสิให้โชคทะเบียนรถบ่ ก็เลยซื้อทะเบียนรถไว้ หนึ่ง แล้วต้นงวดน่ะ ฝันว่าตัวเองเนี่ยไปอยู่บ้านเลขที่ 170 เด้ เออ แม่นครับ รถผมนี่ รถผมนี่ ไอ้ซื้อ 71 ก็ต้องซื้อ 70 นำ มันต้องมีโชค เพราะว่ามันมักออก 170 ครับ 170 แล้วที่นี่ต้นงวดเดือนนี้เนี่ย เอ้ย นี่แหละ งวดนี้แหละ ฝันว่าไปอยู่บ้านเลขที่ 170 170 รถมันก็รถ แล้วทีนี้สิบ่ออก 170 ซะบ่ โอ้ย ออกอีหลีครับ เพราะว่า แต่ว่าแม่เคยเป็นคนแบบซื้อเลขทุกกันหน้ากันหลังไปเลย เพราะว่าถ้าเลขท้าย เลขหน้า ถ้าเลขหน้านี่สิตีเป็นหมอรวยกับนี่เด้อ เพราะว่า แต่ว่าแม่นั่งท้ายนี่ หรือ 170 แม่น 170 สิเป็นเลขท้ายบ่จัก รถผมน่ะซื้อ 71 ก็ต้องซื้อ 70 เด้ ไอ้บ่ซื้อ 70 มันบ่ได้เงิน เพราะว่าบางทีมันก็ออก 71 แม่น บางทีก็ออก 70 นะ ไอ้ผมซื้อรถ ทะเบียนรถผมต้องซื้อ 70 นำตลอดนะ แต่ความฝันมันชัดเจนมาก เพราะว่าแม่ ครับ นั่งข้างหลัง ย่านเลขแม่นี่เป็นเลขข้างหลังอยู่ เลขล่างเนาะ 170 071 แม่นๆๆ เลขล่างสามตัว เลขท้าย โอ้ แสดงว่า สามตัวเนี่ยแม่ แสดงว่าผมต้องซื้อ ให้ซื้อกับซื้อ 170 171 แล้วก็ต้อง 51 สิเนาะ ใช่จ้ะ แต่ว่าในเว็บน่ะมันมีเลขท้ายเลขหน้าพร้อมเด้ บาทหนึ่งน่ะ โอ้ เคยถืกอยู่บาทหนึ่งน่ะ เด้ เอ้ย ไม่ใช่ 10 บาทได้ 4,500 น่ะแม่ โอ้ เคยซื้ออยู่ แต่ เนาะ ถ้าลอตเตอรี่ เคยซื้ออยู่ ไอ้ซื้อตัวหน้า คิดว่าซื้อตัวใดครับ 15 บ่ ซื้อตัวหน้าเนี่ยยังเป็นเลขเกี่ยวกับหมอรวยก็นี่อยู่ แต่ว่าหมอรวยน่ะเป็นน้องอยู่ ครับผม หมอรวยเนี่ยเป็นน้องอยู่ 2 ปี ครับผม แม่นบ่ เกิด 24 เคยฟัง ครับ ความ ครับ เกิด 24 ครับ อันนี้เกิด 22 อายุ 46 ปี 46 ปี ถ้าตีนะ ครับ มักตีเลข 446 เพราะว่าเป็นอายุสองคนใส่กันนะแม่ ครับ 446 44 45 ว่าจ้ะ หรือเท่าไหร่ ครับ ก็ หมอรวยอายุเท่าไหร่จ้ะ 44 45 44 ครับ เกิดตุลา เกิดตุลา 24 44 446 เป็นอายุทั้งสองคน แล้วก็ 456 จังซี่นะแม่ ให้ตีเนาะครับ ประมาณนี้ ถ้าตีนะ เลขหน้าสิซื้อตัวนี้แหละ อ๋อ เลขหน้านะ เลขหน้า เลขหน้า เพราะว่านั่งหน้า แล้วแม่นั่งหลัง เลขแม่เนี่ยต้องเป็น แล้ว ก็ 7 ทะเบียนรถนี่แหละ เกี่ยวนี่แหละ ครับ แต่ถ้าบ่ซื้อก็เอาทะเบียนรถไปเลย เพราะว่าฝันว่าตัวเองไปอยู่บ้านเลขที่ 170 ตั้งแต่ ครับ ต้นงวด แล้วมื้อนี้ยังมาฝันเนี่ย ฝันนี่เสียงเพิ่งตื่นนี่ ฝันแล้วก็ทักหาเลย ครับ เป็นฝันที่ชัดเจนมาก คิดว่าไปไทยแน่นอนเลยแหละ ครับผม ว่าซั่นก็ต้องซื้อ 71 70 เนาะ 170 จ้ะ แล้วก็สิ 17 71 นี่แหละ เลขหมอรวยแท้ 517 นี่ มาแท้ๆ เลยแหละ ครับ ผมว่ารถก็ซื้อลอตเตอรี่ แล้วบ้านเลขที่อันที่ไปอยู่เนี่ย มันจะเป็นบ้านเลขที่ 170/5 เด้ ครับผม ครับ ต้นงวดน่ะ แสดงว่าเพิ่นฝันให้ฝันย้ำหรือเปล่าบ่รู้ ครับ ครับ แม่นเพิ่นย้ำล่ะ แล้วมัน 5171 เนาะ ครับผม ว่าอันหมอรวยอัดเสียงมาแล้วเด้อเนี่ย ขออนุญาตเอาลงเด้อ อุ้ย เสียงเพลงเพิ่งตื่นนอนอยู่ เอ้ย ได้แล้วครับ เสียงม่วนแล้ว ตายแล้ว เสียงดีอยู่ เสียงดีอยู่ โอ้ นี่บ่บอกว่าอัดเสียงเนาะ นี่บอกแล้ว บอกตั้งที่แรก แต่บ่ได้ยินเลยเนี่ย เอาแม่นบ่ แม่น โอ้ย บอกต้องๆ ว่าขออนุญาตอัดเสียงเด้อ ยังไงอยู่ บ่เป็นหยังดอก เสียงสิดอก บ่เห็นหน้าดอก หน้าก็สิผู้งามดอก โอเคจ้า จ้า จ้า โอเคจ้า ขอบคุณหลายๆ นะครับเด้อเนาะ จ้า ทะเบียนรถก็ 5171 เด้อครับผม จ้า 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 ครับ โอเค ขออนุญาตนะครับ ขออนุญาตเอาลงเด้อครับผม ค่ะ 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 ครับ ให้โชคดีนำกันครับ FC โชคดีนำ ขอบคุณหลายๆ ครับ สวัสดีครับ